嘿嘿，都有當好搞个樣仔呢。阿婆今晡日愛來學迎龍。 三王阿婆迎龍篇。 細阿哥啊，這看起來當神奇耶，做得借𠊎搞一下無啊？ 做得啊。 做得啊。 係啊。 嘿，𠊎去學看啊。 哦，愛徛高哦。哦，啊，左右搖啊。 阿婆啊，你徛龍頭會忒重無啊？手愛拿好啊！腳啊！哎呀，腳啊，阿婆，若个腳行較在兜仔。 龍頭忒重了啦，徛龍尾好咧。啊，等𠊎啊！ 阿婆，龍尾無較輕哦。 你仰會恁重啊？換徛舞獅好咧啦！欸，較輕兜仔咧！𠊎做麼个？𠊎做麼个？ 手較遽兜仔，腳較遽兜仔，阿婆啊！ 哎喲，𠊎个腰骨痧著咧啦！龍珠最強咧！ 阿婆，你做得也無？